สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสุขุสุคนจ้า สมซาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินยำกุ้งสดหรือว่ายำมาม่าค่ะพี่น้อง มาเด้อค่ะเด้อ แซ่บๆ กับสม จัดจานอีกคือเก่าค่ะพี่น้อง จุกๆ เลยค่ะมื้อนี้ ใส่หมูยอมาพร้อมค่ะ มาเด้อค่ะเด้อ แซ่บๆ กับสม ยำมาม่ากุ้งสดเนาะค่ะ เอา ช้อนทั้งส้อมทั้งมือเนาะค่ะ ผ้าค่ะพี่น้อง เอาผ้ามาค่ะ ขอโทษขออภัยหลาย มีเห็ดพร้อมค่ะ เห็ดหลินขาว แรดิชค่ะ สวัสดีวันตรุษจีนเด้อค่ะ กินแนวเส้นๆ เนาะค่ะพี่น้อง สมกับเป็นคนไทยนี่นะคะ สมบ่ได้มีเชื้อสายจีน มะเขือเทศราชินีค่ะ หมากมะระค่ะพี่น้อง มะระขี้นกของแท้ ขมค่ะ หน่อยๆ แบบนี้ พานั่งในบ้านหลบแมงวันค่ะ เห็ดค่ะ มะระขี้นกน้อยๆ แบบนี้ ขมค่ะ เผ็ดเปรี้ยวหวานค่ะ เห็ดหลินขาวค่ะ ลวกแล้วมันสิเป็นหวานๆ กรุบๆ เนาะค่ะ หมากมะระนี่ขมแฮง กินคำใดก็ขมเนาะค่ะ มะระ หมูยอค่ะ ว่าเฮ็ดยำสิบ่เฮ็ดเผ็ดล่ะค่ะพี่น้อง เผ็ดคือเก่า ใส่เครื่องเน้นๆ เลยค่ะ แซ่บจนถาดเลื่อนเนาะค่ะ ยังแต่เครื่องค่ะพี่น้อง จัดจ้านแฮง ไปละค่ะ มื้อนี้ก็ส้มก็พามากินยำเนาะค่ะ ยำกุ้งสดใส่มาม่า หรือว่ายำมาม่ากุ้งสดเนาะค่ะพี่น้อง กุ้งลวก กุ้งสุกเนาะค่ะ ก็ว่ากันไป แซ่บจัดจ้านแฮงค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจส้มในคลิปต่อๆ ไปค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ